저기 깊숙이 들어간 게 다 동맥까지 지금 들어간 거거든. 오늘은 침이 시원했어요. 그러니까 다 연결돼 있는 거야. 머리까지 다. 응? 내가 침 놓는 데는 다 연결돼 있다고. 음. 그것도 동맥. 등골하고 견갑 쪽으로, 폐 쪽으로 가는 것 같았어요. 폐. 내려가는 올라오는 동맥 다 연결돼 있다고. 동맥이. 응? 뇌동맥하고도 다 올라가는 뇌동맥도 다 영향이 받고. 내 뒤 등골까지 쫙 당기던데요.